ఎక్సైటింగ్ పార్ట్ కి ఎంటర్ అయిపోయాం. దీని పేరు పింగు, సూపర్ క్యూట్ జాక్. ఓకే, ఇక్కడ నర్వ్ ఎండ్స్ ఉంటాయి. మీరు కానీ గీరుతా ఉన్నారంటే అవి అమ్మో అన్నిటిని తినేస్తాయి, చంపేస్తాయి, మనుషుల లోపల దూకితే. ఫ్రెష్ వాటర్ టర్టిల్ ఒక్కటే స్పీసీ ఉంది, దట్స్ కాల్డ్ బ్యూటిఫుల్. ఇది కాటుకు పెట్టుకొని ఉన్నట్టున్నాయి. నీట్ గా రెడీ అయ్యి మేకప్ వేసుకొని కూర్చుంది. ఇది షో దొరికేస్తుంది. గైస్, దిస్ ఇస్ సచ్ అన్ అమేజింగ్ స్పాట్ అంటే అసలు. అండ్ మీకు ఎంటుకలతో ఆడుతుంది. ఓకే, ఇప్పుడు మీకు తెలుసా నా ఎంటుకలు ఎందుకు పోయాయో? అసలు సడన్ గా సిటీ నుంచి 5 minutes లో ఎక్కడికో వచ్చినట్టుంది నాకు కదా. అరే బన్నీ నంటి, నా మీద నుంచి వెళ్తాయేమో, ఒకసారి తీసి నన్ను. ఇట్లా పట్టుకోవచ్చా? యా యా, మై గాడ్. యాక్చువల్లీ వీటి పైన 2 సార్లు వార్కి పోయింది. ఓకే, సో తుపాకులు అంతా పట్టుకొని పోయి వీటిని చంపేయాలని ట్రై చేస్తారు. ఒక ఎస్యూవికి బ్యాష్ ప్లేట్ లాగా అనమాట. పరిగెడుతున్నారు, పట్టుకుంటే ఏదన్నా యాసిడ్ లాంటివి వదులుతాయి. యానిమల్ ఏంది, వామ్ బ్లడెడ్ యానిమల్ ఏంది, ఇవన్నీ వీ కెన్ ఎక్స్ప్లెయిన్ అనమాట. ఎట్లా పట్టుకొని వదలట్లే అంటే వెళ్ళొద్దా? ఎక్స్ప్రెషన్ పలకట్లే కానీ కింద తడిసిపోతుంది. సూపర్. ఓకే, ఏముంది మీ చేతిలో, ఏం దాచి పెడుతున్నారు? నేను మీకు ఇప్పుడు మీకు ఇంకొక పాము అన్నమాట. ఇది కాన్స్. ఓ మై గాడ్, దీన్ని ఇదే ఎక్కువ భయంకరంగా ఉంది వాటి కంటే. హలో అక్వామ్యాన్, వాట్సాప్. మీకు ఒక బ్యూటిఫుల్ స్పాట్ని అన్లాక్ చేశాను. దాని పేరే కచ్చే రాస్తే. మీరు కనుక యానిమల్ లవర్స్, బర్డ్ లవర్స్, రెప్టైల్స్ లవర్స్, లేకపోతే నేచర్ లవర్స్ అయితే మాత్రం మీకు ఇది ఒక పర్ఫెక్ట్ స్పాట్. జనరల్గా జూ పార్క్స్లో అయితే మనం యానిమల్స్ని దూరం నుంచి చూస్తాం కదా, ఇక్కడ యానిమల్స్ని మనం చేతిలోకి పట్టుకొని వాటిని ఫీల్ అవ్వచ్చు అనమాట. సూపర్ యూనిక్ ఉంది కాన్సెప్ట్ అయితే. అండ్ ఇది మన హైదరాబాద్లోనే లొకేటే ఉంది. లొకేషన్, కాంటాక్ట్ డీటెయిల్స్ అన్ని డిస్క్రిప్షన్లో ఇస్తాను. సో చాలా లోపలికి వెళ్ళి చూద్దాం ఇక్కడ ఏమేమి యానిమల్స్ ఉన్నాయి, అసలు ఏంటి ఇక్కడ ఎక్స్పీరియన్స్ ఎట్లా ఉంటుందో చూద్దాం రండి. హాయ్ సార్. గుడ్ మార్నింగ్ రఘురామ్ గారు, బాగున్నారా? బాగున్నాను, మీరు బాగున్నారా? బాగున్నానండి. ఓకే, కచ్చే రాస్తే ఒకసారి దీని గురించి మా ఆడియన్స్కి చెప్పండి అసలు. వాట్ ఈస్ దిస్ ప్లేస్ అబౌట్? కచ్చే రాస్తే అనేది ఒక నేచర్ అవేర్నెస్ సెంటర్ అండి. ఓకే, ఇక్కడ నేచర్ పట్ల అవగాహన తేవాలనేది ఒక మా మెయిన్ ఎయిమ్. ఓకే, సో పిల్లలు కానీ పెద్దలు కానీ జనరల్గా ఏమవుతుందంటే ఈ రోజుల్లో కాంక్రీట్ జంగల్స్ వస్తున్నాయి, యాక్చువల్ జంగల్స్ పోతున్నాయి. సో దానికోసంగా ఇది చేసినాము. ఓకే, సో పీపుల్ హూ లివ్ ఇన్ ఫ్లాట్స్, వాళ్ళకి పెట్స్ కానీ ఎటువంటి నేచర్ పట్ల ఇంటరాక్షన్ ఉండదు. సో ఇక్కడికి వచ్చినప్పుడు దే కెన్ ఇంటరాక్ట్ విత్ వేరియస్ యానిమల్స్. ఇక్కడ మా దగ్గర డొమెస్టిక్ యానిమల్స్ ఉన్నాయి, ఎగ్జాటిక్స్ ఉన్నాయి, వీ హ్యావ్ మల్టిపుల్ స్పీసీస్, వైల్డ్ యానిమల్స్ ఉన్నాయి. వేరు మీకు చుట్టుపక్కల ఎక్కడుంటే చాలా పిల్లలు వస్తే ఇంకా ఫుల్ ఎక్సైట్ ఫీల్ అవుతారు బాగా. So the idea is that we sow a seed of compassion towards nature to everybody who walks in here. Okay. Only time will tell how quickly can we do that or whether we can do it or not. We can, of course. Great. Okay, అయితే ఇక్కడ అదనమాట కాన్సెప్ట్. సో మీరు నేచర్కి బాగా దగ్గరగా వచ్చి ఇంటరాక్ట్ అవుతారు, మీరు యానిమల్స్ని చేతిలోకి పట్టుకొని ఫీల్ అవుతారు. ఇక్కడ స్నేక్స్ ఉన్నాయి, రెప్టైల్స్ ఉన్నాయి, అండ్ దెన్ బర్డ్స్ ఉన్నాయి చాలా. ఇప్పుడు ఒక్కొక్కటి మనం కూడా ఫీల్ అవుదాం. అయితే ఇక్కడ ఎంట్రీ టికెట్ ఏమైనా ఉందా? ఇక్కడ 600 రూపీస్ అండి ఎంట్రీ టికెట్. దట్ టేక్స్ కేర్ ఆఫ్ వేరియస్ స్టాఫ్. ఒక 30 people వర్క్ స్టాఫ్ ఉన్నారు. అపార్ట్ ఫ్రమ్ దట్ ఆర్ యానిమల్స్ అన్నమాట, బోత్ ఇన్ ద వైల్డ్స్ అండ్ ఇన్ ద క్యాప్టివిటీ, రెండింటికి ఇట్ టేక్స్ కేర్. ఓకే, పర్ హెడ్ ఇక్కడ 600 ఛార్జ్ చేస్తారనమాట. సో లెట్స్ సీ ఎట్లా ఉంటుందో. నేనైతే పిచ్చా ఎక్సైటెడ్గా ఉన్నాను. అసలు ఇప్పటిదాకా లైఫ్లో ఎప్పుడు పాముని పట్టుకోలేదు. సో నేనైతే ఫుల్ ఎక్సైట్ ఉన్నాను అండ్ లిటిల్ బిట్ కొంచెం భయం కూడా వేస్తుంది. ఏం భయపడాల్సింది, నేను ఐల్ టేక్ యు అరౌండ్. ఓకే ఓకే, ఒకసారి వెళ్ళి చూద్దాం రండి. ఆగలేకపోతున్నాను సార్, ఆశతో ఆతృతగా ఉంది, సంతోషంగా ఉంది. సో ఇక్కడ మేము ఒక నేచర్ పాండ్ చేసామండి. ఓకే, ఇదేం లేదు, జేసీబీ తీసుకుని ఒక గుంత తీసి ఒక పాండ్ లైనర్ వేసి నీళ్లు పోసి 4 చేపలు వేసినాము. ఓకే, 4 అంటే 4 కాదు, ఒక 400 చేపలు వేసినాము. ఓకే, దాంతో ఏమైంది, నెమ్మది కప్పలు వచ్చినాయి, దాని వెనకాల క్రాబ్స్ వచ్చినాయి, టర్టిల్స్ వచ్చినాయి, చేపలు తినే ఇక్కడ ఉన్నాయి చూడండి చేపలు తినే దానికోసం పాములు వచ్చినాయి, ఎన్నో జీవాలు, దీంతో పురుగులు వచ్చినాయి. పురుగులు వచ్చేటప్పటికి చిన్న చిన్న పిట్టలు వచ్చి వాటిని తినేది స్టార్ట్ చేసినాయి, కొంగలు వచ్చినాయి ఈ చేపలు తినేదానికి. ఇట్లాగా జస్ట్ బై డూయింగ్ ఒక చిన్న పాండ్ చేసేటప్పటికే ఎంతో లైఫ్ దీంట్లోకి వచ్చింది. సో గ్రౌండ్ వాటర్ దీంట్లోకి వేస్తాము, ఇది మళ్ళీ మా అడవిలోకి వేస్తాం. ఇప్పుడు నెక్స్ట్ మనం మన అడవిలోకి పోదాము. సో ఇక్కడ ఏం చేసాం, ఒక చిన్న అడవిలాగా చేసినాం. ఈ అడవి దిస్ ఓన్లీ అబౌట్ 2 years old.
ఓకే. కానీ మీరు చూడగలుగుతారు చెట్లు ఎంత పెద్దగా అయిపోయినాయో. దీంట్లో ఏంటంటే ఎన్నో పురుగులు, ఎన్నో స్పైడర్స్, ఎన్నో పిట్టలు. దేర్ ఈస్ సో మచ్ ఆఫ్ లైఫ్ దట్ గోస్ ఆన్ హియర్. ఇంత అడుగునప్పుడు పాములు ఉంటాయి, ఉడుములు ఉంటాయి, పాల బిందువులు ఉంటాయి, కప్పలు ఉంటాయి. ఒకటని కాదు, దేర్ ఈస్ సో మచ్ ఆఫ్ లైఫ్ దట్ ఈస్ థ్రైవింగ్ హియర్. బేసిక్లీ ఇక్కడ ఏంటంటే ఒక మంచి వాకింగ్ పాత్ పెట్టారు అండ్ అన్ని టైప్స్ ఆఫ్ ట్రీస్ పెట్టారు. వాటి వల్ల అన్ని బర్డ్స్ వచ్చాయి అనమాట. సో ఎవరైనా ఫోటోగ్రాఫర్స్ వస్తే కూడా ఇక్కడ చాలా టైప్స్ ఆఫ్ బర్డ్స్ ని క్యాప్చర్ చేయొచ్చు. బర్డ్స్, బటర్ఫ్లైస్. ఇప్పుడు మీకు అక్కడ జిజబుల్ కనపడుతుంది చూడండి వెనకాల. అది ఆషిపీనియా, ఆ చిన్న పిట్ట ఉంది చూడండి. అది ఆ పురుగులు ఇప్పుడు నేను మీకు చూపించాను కదా, ఆ పురుగులు తింటుంది అనమాట. అక్కడ చిన్నది ఉంది చూడండి, అది అది చూసారా. సో అట్లా అనమాట. మునగ చెట్లు ఉన్నాయి, ఈ మల్బరీస్. ఓకే. సో వచ్చిన వాళ్ళు ఇదిగో ఇక్కడ మల్బరీ ఉంది, మీరు ట్రై చేస్తారా? ఏదో ఒకసారి ఇక్కడ బీన్స్ ఉన్నాయి, మల్బరీ ఇదిగోండి. ఓకే, యూ కెన్ హ్యావ్ మల్బరీ. ఓకే. కొంచెం పుల్ల పుల్లగా ఉంటుంది, కానీ ఇట్స్ గట్ లాట్ ఆఫ్ వైటమిన్ సి. సో మీ దగ్గుపోతుంది. ఇప్పుడు నాకు అదే కావాలి. సో ఇప్పుడు మీరు వచ్చిన పార్ట్ దిస్ ద బోరింగ్ సైడ్ ఆఫ్ ద ఫార్మ్ అన్నమాట. సో ఇక్కడ ఏంటంటే మీకు మంచి ఆక్సిజన్ దొరకాల. సో బిఫోర్ యూ గో టు ద నెక్స్ట్ పార్ట్, ఓకే, యూ షుడ్ బి ఫుల్ ఆఫ్ ఎనర్జీ. సో ఎనర్జీ మోస్ట్ ఎక్సైటింగ్ పార్ట్. సో ఇక్కడ వైల్డ్ నేచర్ అంటే ఏదైతే పిట్టలు ఉన్నాయో, పురుగులు ఉన్నాయి, అన్ని ఇక్కడ ఉంటాయి. ఆక్సిజన్ తీసుకొని ఒక ఫ్రెష్ ఆక్సిజన్ తీసుకొని వెళ్ళడం. ఎస్. సో ఇప్పటికి యూ హెవ్ డన్ అబౌట్ 1000 steps. ఓకే. సో యూ హెవ్ బర్న్ట్ ఎ ఫ్యూ క్యాలరీస్. సో ఇప్పుడు ఇక్కడ నుంచి వి గో టు ద అదర్ సైడ్. ఓకే. వేర్ మీరు యూ విల్ స్టార్ట్ ఇంటరాక్టింగ్ విత్ యానిమల్స్ అన్నమాట. ఓకే, మోస్ట్ ఎక్సైటింగ్ పార్ట్. పదండి, నేనైతే ఫుల్ ఎక్సైటెడ్ ఉన్నా. గైస్, మోస్ట్ ఎక్సైటింగ్ పార్ట్కి ఎంటర్ అయిపోయాం. చూడండి, ఇక్కడ డొమెస్టిక్ యానిమల్స్ ఉన్నాయి కొన్ని. ఇక్కడ కవ్ ఉంది, ఇక్కడేమో షీప్ ఉంది, గోట్ ఉంది, డాంకీస్ ఉన్నాయి. సో చలో ఇప్పుడు వీటితో ఇంటరాక్ట్ అవుదాం. అండి ఇవి వచ్చి మా కౌస్. ఓకే. దీని పేరు ధర్మ. ఓకే. యూ కెన్ ఫీడ్ ఇట్ అన్నమాట. ఓకే. ఎంత స్వీట్గా ఉందంటే. సో ఇది ధర్మ. ఇంకొచ్చి తినిపించచ్చు కావాలంటే. ఓకే. సో ఈ రెండు స్లాటర్ హౌస్ నుంచి వచ్చినాయి. ఓకే. సో ఇంక ఇప్పుడు ఇది వాటి రిటైర్మెంట్ హోమ్ అన్నమాట. ఓకే. సో మేము వాటిని బ్రీడ్ చేయము, పాలు తీయము, ఏం చేయము. సో దిస్ ఇస్ లైక్ దేర్ ఓల్డ్ ఏజ్ హోమ్ అన్నమాట. ఇది దాని దగ్గర ఉన్న ఫుడ్. సో పొద్దున్న వి గివ్ దెమ్ కుట్టి విత్ లాట్ ఆఫ్ పల్సెస్ ఇవన్నీ అన్నమాట. ఓకే. సో షీ ఈస్ ఈటింగ్ దట్. ఓకే. నైస్. ఇక్కడ ఇప్పుడు పిల్లలకి గొర్రెకి మేకకి డిఫరెన్స్ తెలియకుండా వస్తుంది ఈ రోజుల్లో. సో గొర్రె ఏంది, మేకేంది అనేది చెప్పేదానికోసం ఈ రెండు పక్క పక్కనే పెట్టినాము. ఓకే. సో ఈ గొర్రెలు ఇది మాల్వా రీజన్ నుంచి మధ్యప్రదేశ్. ఈ రెండు మన తెలంగాణ అన్నమాట. ఓకే. నైస్. ఓకే, ఇక్కడేమో గోట్ ఉంది. పాపం ఇది ఫీల్ అవుతుంది, ఓన్లీ వాటికే పెడుతున్నానని. ఇక తిను, అడిగా తిను. అది అలిగింది, మీరు ముందర వాటికి ఫీడ్ చేశారు, నాకు ఫీడ్ చేయలేదని. వావ్, అంత క్యూట్గా ఉంది. పిచ్చ క్యూట్గా ఉంది. సూపర్. ఇది అబ్బాయి. ఓకే. సో అదే రెండు అబ్బాయిలు, ఒక అమ్మాయి పుట్టింది. ఓకే. అండ్ వాటి ఏజ్ ఎంతో తెలుసా? 3 days old. ఓకే, 3 days. దీని పేరు పింగు. ఇప్పుడే పెట్టా. సూపర్ క్యూట్. ఇది ఫీమేలా? ఇది మేలేనా? ఇది కూడా మేలే. ఓకే. సో we have 2. ఇంకొక అమ్మాయి వచ్చి వెనకాల ఉంది. గర్ల్ ఇస్ దేర్. ఓకే. దే బోత్ బాయ్స్. ఓకే. ఇది కొంచెం హెవీగా బాగుంది. ఆడుకోపో. ఇదిగోండి ఆక్వామ్యాన్. ఇక్కడేమో డాంకీస్ ఉన్నాయి. ఇవి కూడా క్యూట్గా ఉన్నాయి చెప్పాలంటే. డాంకీస్ కూడా ఇంత బాగుంటాయి అని ఇప్పుడే తెలుస్తుంది. దీంట్లోకి వి ఆల్సో టేక్ వి టేక్ పీపుల్ ఇన్ సైడ్. ఓకే. సో మీరు కానీ కావాలంటే యూ కెన్ కమ్ ఇన్ సైడ్. ఓకే. అండ్ దెన్ యూ కెన్ కమ్. ఇది జాక్. మస్తుంది. ఇది ఎంత కామ్ ఉంది. తినవే, ఎందుకు ఆపేసావు?
అది కెమెరా కాన్షియస్ అయిపోయింది. అదే కదా వచ్చి ఇక్కడ స్టిల్ ఇస్తుంది. వాట్ డూ వి హ్యావ్ హియర్? ఇంగ్లీష్ ఏంట్రా? ఇక్కడ వీ హ్యావ్ ఎ వెరీ స్పెషల్ యానిమల్. ఓకే, ఎల్బైనో టర్టిల్స్. ఈ టెరాపిన్స్. ఓకే. సో టర్టిల్ ఏంటంటే వాటర్ లోనే పోతుంది అనమాట, ల్యాండ్ మీదకి రావు. ఓకే. ఈ టెరాపిన్స్ కి ఏంటంటే ఇట్లా వెబ్డ్ ఫీట్ ఉంటుంది. ఓకే. అవి నేల మీద అట్లాగే నీళ్ళలో రెండిట్లో పోగలుగుతాయి. ఈ ఆల్బైనో రేడియాడ్ స్లైడర్స్ అన్నమాట. సో ఆల్బైనో ఎందుకనంటే మీరు పట్టుకున్నప్పుడు మిమ్మల్ని కరవవు, పారిపోవాలని చూడవు అట్లాగా. ఓకే. సో అందుకని. ఓకే. ఆల్బైనో జనరల్ గా కామ్ ఉంటుందా? కామ్ ఉంటాయి కంపేర్ టు వైల్డ్ వన్స్ అన్నమాట. ఓకే. ఓకే. ఇవి కూడా చాలా బాగున్నాయి, సూపర్ ఉన్నాయి అన్నమాట. ఇక్కడ చాలా ఉన్నాయి కదా, ఎన్ని ఉన్నాయి? 7 ఉన్నాయి దీంట్లో. ఓకే. అండ్ వాటికి బయటకి ఎక్కి పోయేదానికోసం ఒక చిన్న బ్రిడ్జ్ లాగా చేసినాము, చెట్లు పెట్టినాము. ఓకే. సో అవి బాస్ చేయాలంటే కరెంట్ రాళ్ళ మీద బాస్ చేయగలుగుతాయి, అక్కడికైనా వెళ్ళి ఇది కెన్ టేక్ ఎ బ్రేక్ అన్నమాట. ఓకే. ఇవన్నీ కూడా ఫ్రెండ్లీ ఉన్నాయి, బయట చేయడానికి ఏం ట్రై చేయట్లేదు. ఓకే, దీన్ని వదిలేస్తున్నాను చూడండి, వెళ్ళాడుకోపో. ఇట్లా పైన పెట్టాను. ఓకే. దెన్ ఇక్కడ మా దగ్గర టాటాయిస్ ఉన్నాయి. ఓకే. ఇవి టాటాయిస్ కంప్లీట్ ల్యాండ్ యానిమల్స్. ఇవి కంప్లీట్ ల్యాండ్ యానిమల్స్ అన్నమాట. ఓకే. ఇవి మీరు చూస్తే వాటి కాళ్ళు వీటి కాళ్ళు డిఫరెన్స్ ఉంది. ఇప్పుడు టెరాపెను, ఇది టాటాయిస్. అవును. ఇవి చిన్న వాటర్ ట్యాంక్స్ లాగా ఉంటాయి. ఓకే. అన్నిటిని తోసుకొని వెళ్ళిపోతుంటాయి. ఓకే. వీటికి ఇక్కడ కూడా సెన్స్ అవుతుంది కదా ఇట్లా ఇట్లా అంటే. సో చాలా మంది ఏమనుకుంటారు వీటికి అసలు సెన్సేషన్ ఉండదు, ఇవి రాయి లాగా ఉంటాయి, కానీ వాటికి కూడా నర్వ్ ఎండ్స్ ఉంటాయి. మనకి ఎట్లయితే రిబ్ కేజ్ లోపల ఉంటుందో దాన్ని ఎండోస్కెలిటన్ అంటారు, ఇది ఎగ్జోస్కెలిటన్ అనమాట, బయట పక్క ఉండేది అనమాట. ఇది వాటి రిబ్ కేజ్. ఇక్కడ నర్వ్ ఎండ్స్ ఉంటాయి. మీరు కానీ గీరుతా ఉన్నారంటే నా తల మీద ఇట్లా గీరిన ఫీలింగ్ వస్తుంది. సో మీ దగ్గర తాబేలు ఉంటే దాన్ని గీరుతా ఉంటే అది అప్పుడప్పుడు మీ దగ్గరికి వచ్చి గీరిపించుకుంటా ఉంటుంది. ఓకే, బ్యూటిఫుల్. ఇక్కడ ఇంకొక డొమెస్టిక్ యానిమల్ ఉంది, ఈ పర్షియన్ క్యాట్స్. ఓకే. సో దీని పేరు జింజర్. ఓకే. జింజర్. హాయ్ జింజర్. సో జింజర్ ఇంకా ఇది ఎట్లా చూస్తాను చూడండి, నేను ఫేస్ కట్ కళ్ళల్లో కళ్ళబెట్టి ఏంటి అట్లా. అవును, పిల్లిని కళ్ళల్లో కళ్ళబెట్టి చూడొచ్చా? మీకు ఎట్లా కలదాలు ఉన్నాయి కదా, ఈ పంచింగ్ పలక్నామాకే పంచా టెన్షన్ లేదు, దానికి కనపడదు. ఓకే. ఏమో సార్ నాకు కనపడదు. సూపర్ క్యూట్ ఉంది. మా ఆడియన్స్కి విపరీతంగా ఇష్టం అనమాట. క్యాట్ పెంచ్ అని వస్తూనే ఉంటాయి నాకు కామెంట్స్. దీని పేరు కిట్ క్యాట్. ఓకే. సో కిట్ క్యాట్ బేసిక్లీ నా పెట్ ఉండింది. ఓకే. అండ్ జింజర్ అండ్ లెమన్ కేమ్ ఫ్రమ్ ఎవరో తెచ్చుకున్నారు, వాళ్ళు చూసుకోలేకపోయేటప్పుడు వి గాట్ దెమ్ హియర్, రెస్క్యూడ్. నా మైక్ పీకేసింది, అందుకే పిల్లిని పెంచాను నేను. అది అన్నీ కెలుకుతా ఉంటుంది, డాగ్ అయితే మాట వింటది. ఎవడు అడిగాడ్రా నిన్ను? ఎవడు అడిగాడ్రా? సో ఇది ఒక హెలికోనియా గార్డెన్, ఒక రెయిన్ ఫారెస్ట్ లో వెళ్ళిన ఫీల్ వస్తుంది కదా. అండ్ ఇవి హెలికోనియాస్ అన్నమాట, వీటికి చాలా మంచి బ్యూటిఫుల్ ఫ్లవర్స్ వస్తాయి. ఓకే. అండ్ దిస్ ఇస్ ఆల్ డిఫరెంట్ గ్రాస్ అది. అండ్ దెన్ నో గో. బాగుంది, ఫీల్ అయితే చాలా బాగుంది. ఇట్లా చెట్ల మధ్యలో నడుచుకుంటా చాలా. ఈ మధ్య అసలు మనకి ఎక్కడ దొరకట్లేదు కదా, అలాంటి సిటీలో అయితే ఇంకా అసలు అసాధ్యం. వావ్ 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 వావ్, ఇంత బ్యూటిఫుల్ ఉంది సెటప్, అదిరిపోయింది అనమాట. ఈ రెడ్ బెల్లీ పిరానాస్ ఇవి. ఓకే, వావ్ సూపర్. రఘురామ్ గారు, మీరు పిరానాస్ ఫీడ్ చేస్తారా? పక్కా, ఎందుకు చేయను. సో యూ కెన్ హోల్డ్ దిస్ టాంగ్. ఓకే, థ్యాంక్ యూ. అండ్ దెన్ యూ కెన్ జస్ట్ డిప్ ఇట్ ఇన్, లోపలికి పెడితే. ఇప్పుడు దీంట్లో సో చాలా మంది పిరానాస్ అనగానే మూవీ చూసి అయ్యమ్మో అన్నిటిని తినేస్తాయి, చంపేస్తాయి, మనుషులు లోపల దూకితే చనిపోతారు అనే ఫీలింగ్ వస్తుంది. కానీ అవేంటంటే ఏవైనా బతికుండే వాటిని తినవు. ఓకే. ఎప్పుడైనా కానీ ఈ అమెజాన్ రివర్ బేసిన్ నుంచి వస్తాయి కాబట్టి దాంట్లో ఏదైనా బర్రో ఒక జంతువు ఏదైనా చనిపోయినప్పుడు అది నీళ్ళని పాయిజన్ చేసేయగలుగుతుంది రాటింగ్ మీట్ తోటి. మీటు అది నీళ్ళలోనే ఉండేటప్పుడు నీళ్లు పాడైపోతాయి, కుళ్ళిపోతుంది. సో అందుకని దాని క్లీనింగ్ కోసం ఈ చేపలు అనమాట. సో అందుకని మీరు ఇప్పుడు చికెన్ పెట్టినప్పుడు అది ఉట్టి చికెన్ తింటున్నాయి, మిగిలిన చేపలు తింటలేదు. వాటి కానీ పొట్ట నిండా ఉందంటే బతికుండే వాటిని వేటిని తినవన్నమాట. ఓకే.
సో దే ఆర్ యాక్చువల్లీ స్కావెంజర్స్. ఓకే అన్ఫార్చునేట్లీ మూవీస్ లో వాటిని విలన్ క్యారెక్టర్ లాగా చూపిస్తారు, కానీ దే ఆర్ నాట్ రియలీ విలన్స్. ఓకే జస్టిస్ ఫర్ పిరానాస్. జస్టిస్ ఫర్ పిరానాస్. ఓకే ఇక్కడ బ్యూటిఫుల్ ట్యాంక్ సెటప్స్ ఉన్నాయి. ఇవన్నీ టిపికల్ ఆ ఫిష్ ఎక్కడి నుంచి వస్తుందో దాన్ని బట్టి ఉంది. ఇవి వచ్చి లేక్ మలావి సిక్లిడ్స్ అన్నమాట, ఆఫ్రికన్ సిక్లిడ్స్. ఓకే సో ఇవి ఇట్లా రాళ్ల మధ్యలో ఉండి కేవ్స్ ఫామ్ చేసుకొని దాంట్లో ఉంటాయి. ఓకే అందుకని వీటిని లేక్ మలావి అంటే పెద్ద లేక్ ఉంది, లేక్ మలావి అని, అక్కడి నుంచి వచ్చినాయి అనమాట. సో అదే సెటప్ ఇక్కడ రెప్లికేట్ చేసాం. ఓకే బ్యూటిఫుల్ సెటప్. వచ్చి దీన్ని జియోఫేగస్ అంటారు. జియోఫేగస్ హెకిలి వీటి పేరు యాక్చువల్లీ. జియో అంటే జియోగ్రఫీలో మట్టి గురించి మాట్లాడేది కదా. సో జియో అంటే మట్టి అన్నమాట, ఫేగస్ అంటే తింటాం అన్నమాట. సో ఈ మట్టి తినే చేపలు ఏం చేస్తాయి, మట్టి నోటి నిండా ఒక గల్ప్ తీసుకొని, ఇప్పుడు ఇక్కడ ఇక్కడ చూడొచ్చు, చూడండి అది చేస్తుంది. అది దాంట్లో పురుగు పుట్ర ఏమైనా ఉందంటే దాన్ని తినేసి మిగిలిన ఊసేస్తుంది, లేదా గిల్స్ లోంచి వదిలిపెడుతుంది. ఓకే ఓకే ఇప్పుడు ఇప్పుడు అదిగో చూసారా, నోటి నిండా మట్టి తీసుకునేది మళ్ళీ నవ్వులేసి ఊసేస్తుంది కొంచెం. ఇది ఒక టిపికల్ టెట్రా సెటప్ అన్నమాట. దీంట్లో హార్లిక్విన్ రాస్బోరాస్ ఉన్నాయి, కొన్ని గోల్డెన్ బాబ్స్ ఉన్నాయి. కానీ మోర్ ఇంపార్టెంట్లీ ఇక్కడ కానీ చూసారంటే మీకు షింప్ కనపడతాయి, చిన్న చిన్న ప్రాన్స్ లాంటివి అన్నమాట. సో దే ఆర్ ఆల్సో బ్రీడింగ్ ఇన్ దిస్. సో ఎల్లో ఉన్నాయి, దే హ్యావ్ రెడ్స్, చిల్లీ ఉన్నాయి, ఇవన్నీ ఉన్నాయి అన్నమాట. బ్యూటిఫుల్ ఉంది సెటప్ అయితే. వావ్, ఇక్కడ కూడా ఒక అదిరిపోయిన ప్లాంటెడ్ ట్యాంక్ ఉందన్నమాట. చాలా మంచిగా ఆక్వాస్కేపింగ్ చేసి పెట్టారు. మీరేనా చేసింది ఇదంతా? అవునండి. అవునా? అవును. అండ్ నేను అండ్ మై స్టాఫ్ అన్నమాట. సో దీంట్లో వచ్చి కోస్తే టెట్రాస్ ఉన్నాయి, ఈ స్ట్రోలింగ్ ఫిష్. ఓకే. సో మీరు కానీ ఇట్లా కానీ మీరు కానీ చూస్తే అవి ఎప్పుడు స్ట్రోల్ చేస్తాయి అన్నమాట. ఓకే. సో ఎప్పుడు కల్ స్మెల్స్ ఉంటాయి. ఓకే సూపర్. ఇదేంటి ఇంత బాగుంది? ఇది దిస్ ఇస్ ద ఓన్లీ ఫ్రెష్ వాటర్ టర్టిల్ స్పీసీ అండి. ఇప్పుడు మీరు అక్కడ టెరాపినో టాటాయిస్ చూసారు కదా, ఇది వచ్చి టర్టిల్ అన్నమాట. వీటి కాళ్ళు కానీ మీరు చూసారంటే ఫ్లిప్పర్స్ లాగా ఉంటాయి. అవునవును. సో గుడ్ల నుంచి హ్యాచ్ అయినాక ఒక్కసారి నీళ్ళలోకి పోయినాక మేల్స్ ఎప్పుడు బయటికి రావు, జీవితంలో ఇంకెప్పుడు బయటికి రావు. ఫీమేల్స్ మెచ్యూరిటీ వచ్చినాక ఒక్కసారి సంవత్సరానికి ఒక్కసారి గుడ్లు పెట్టేదానికి వస్తాయి. అది కూడా చాలా అతి కష్టం మీద బయటకు వస్తాయి అన్నమాట. సో దీస్ ఆర్ ప్యూర్ ట్రూ టర్టిల్స్ అన్నమాట. దీన్ని పిగ్ నోస్ టర్టిల్ అంటారు. ఫ్రెష్ వాటర్ టర్టిల్. ఫ్రెష్ వాటర్ టర్టిల్ ఒక్కటే స్పీసీ ఉంది, దట్స్ కాల్డ్ పిగ్ నోస్ టర్టిల్ లేదా ఫ్లై రివర్ టర్టిల్ అంటారు. చాలా బ్యూటిఫుల్ ఉంది అది, దాని మీద ప్యాటర్న్స్ కానీ ఇది కానీ సూపర్. ఇక్కడ ప్రతి చిన్న పిల్లలకి ఇష్టం ఉండే యానిమల్ ఒకటి ఉంది, ఏంటది? మనం ఫెరీ టేల్స్ లో కూడా వింటాం. బనీస్. ఓకే. రాబిట్స్. రండి రాబిట్ ఫ్యాన్స్ వచ్చండి. వావ్ సో క్యూట్. యూ కెన్ సిట్. ఓకే ఓకే వెరీ క్యూట్. యూ కెన్ హ్యావ్ వన్ మోర్ ఆల్సో. యూ కెన్ జస్ట్ లీవ్ ఇట్. దాన్ని ఊరికి అట్లా వదిలిపెట్టి ఇట్లా గిట్టా ఉంటే గప్చిప్ కూర్చుంటాయి. ఓకే. సో ఇవి వచ్చి అంగోరా క్రాస్ అన్నమాట. ఓకే. సో ఇవి దీస్ ఆర్ అబౌట్ 3 నెలలు 4 నెలలు పిల్లలు అన్నమాట. ఓకే. సో ఇక్కడే పుట్టినాయి. ఓకే. సో ఇక్కడ వచ్చినప్పుడు కిడ్స్ కెన్ యాక్చువల్లీ ప్లే విత్ దెమ్ అండ్ నో దే సూపర్ క్యూట్. అవును, వీళ్ళతో ఫొటోస్ దిగచ్చు అండ్ ఆల్ బ్యూటిఫుల్. ఇంకోటి వచ్చింది, అది మారిపోయింది. గైస్ ఎంత క్యూట్ ఉన్నాయంటే బాబా, ఇదైతే అసలు అదిరిపోయింది. దీన్ని ఇట్లా చెవులు పట్టుకొని వచ్చేది అది ఎప్పుడు అట్లా ఎత్తకూడదు. అదొక తప్పు ఇంట్యూషన్ అంటే తప్పు ఇది నేర్పిస్తారు వాటికి. మన చెవుల్లాగే అక్కడ నర్వ్ ఎండ్స్ ఉంటాయి. సో ఎప్పుడు పట్టుకునేది ఇట్లా పట్టుకోవాలన్నమాట. సో ఇఫ్ యూ హోల్డ్ దెమ్ దే విల్ సిట్ క్వైట్లీ అన్నమాట. ఇంకా కుక్క పిల్లిని పట్టుకున్నట్టే అన్నమాట. చెవులతో పట్టుకోకూడదు. ఓకే బ్యూటిఫుల్. ఇది కాటుక పెట్టుకొని ఉన్నట్టున్నాయి. నీట్గా రెడీ అయ్యి మేకప్ వేసుకొని వచ్చింది. సూపర్. వెళ్ళి ఆడుకోండి. ఇప్పుడు ఒక్కొక్కదాన్ని వదిలిపెడతాను, ఎట్లా పారిపోతే చూద్దాం. ఇప్పుడు మనం వీఆర్ గోయింగ్ ఇన్ టు ఎ వెరీ స్పెషల్ ప్లేస్. ఓకే.
మీరు జనరల్ ఇట్లాంటివి చూడాలంటే సింగపూర్కో యూరోప్కో ఎక్కడికో పోవాల్సి వస్తుంది. ఓకే, వీఆర్ గోయింగ్ ఇన్ టు అవర్ ఏవియరీ. దీంట్లో చాలా పక్షులు ఉన్నాయి, పైన వాళ్తాయి. ఓకే, అండ్ ఇట్ విల్ బి అన్ ఎక్స్ట్రాడినరీ ఎక్స్పీరియన్స్. నేను ఆల్రెడీ ఎక్సైటెడ్ ఉన్నాను, మీరు ఇంకా ఎక్సైట్మెంట్ పెంచేస్తున్నారు. ఓకే, ఎగిరిపోకుండా సెటప్. అవునండి. ఓకే, వావ్, వాట్ అ బ్యూటిఫుల్ స్పాట్ అసలు. బాబా, నాకేదో ఇక్కడ నిజంగానే ఏదో వేరే కంట్రీకి వచ్చినట్టు, వేరే స్టేట్కి వచ్చినట్టు ఉంది. హైదరాబాద్లో ఇట్లాంటి స్పాట్ ఒకటి ఉందంటే నమ్మశక్యంగా లేదు. బాబా, సో ఇక్కడ మా దగ్గర సన్ కాన్యూర్స్ ఉన్నాయి, జాండే కాన్యూర్స్ ఉన్నాయి, కాకటీల్స్ ఉన్నాయి, కొన్ని ఫించెస్ ఉన్నాయి, కొన్ని ఫెజెంట్స్ ఉన్నాయి. సో దే ఆర్ ఎవ్రీవేర్. నేను మీకు ఇప్పుడు ఇది చూసేది ఒకటి. ఐ విల్ డూ సంథింగ్ విచ్ ఇస్ ఫెంటాస్టిక్. ఓకే, ఓకే, మీరు యూ కెన్ హోల్డ్ దిస్ అండ్ దిస్ అండ్ ఐ విల్ హోల్డ్ దిస్. బాబా అన్నట్టు వస్తుంది. కొంతసేపటికి అన్నీ వచ్చేస్తాయా? అన్నీ వచ్చేస్తాయి మీ పైకి. ఓకే, ఇది చెవు దొరికేస్తుంది. ఇక్కడ ఫుడ్ పెడితే నా చెవే దొరికిందా నీకు? బ్యూటిఫుల్ గైస్, దిస్ ఈస్ సచ్ అన్ అమేజింగ్ స్పాట్. అంటే అసలు నిజంగా మైండ్ ఖరాబ్ అయిపోతుంది నాకు ఇన్ని పక్షులు చూస్తే. ఇది నిజంగా ఒక కోర్ మెమరీ లాగా ఉండిపోతుంది. విజువల్స్ ఎంత బాగున్నాయంటే బ్యూటిఫుల్ ఎక్స్పీరియన్స్ కదా. బ్యూటిఫుల్. జూ పార్క్స్ లో ఏంటంటే వీటిని బాగా దూరం నుంచి చూస్తాం, అవి సరిగ్గా కనిపించవు కూడా కేజ్ లో కదా. ఇక్కడైతే యూ కెన్ ఫీల్ దెమ్. సూపర్ క్యూట్. ఇదైతే ఇందాక నుంచి కూర్చొని నా చెవుని ఒకసారి ఎప్పుడన్నా బట్టను కూడా తేవాలి ఇక్కడికి. ఎవరిని? బట్టు. తప్పకుండా షుడ్ గెట్ ఎవ్రీబడి. కానీ నిజంగా ఏమన్నా కోడిని ఏమన్నా తెస్తే అటాక్ చేస్తాయి? ఏం చేయవా? ఏం చేయవు. వెరీ ఫ్రెండ్లీ. వాటి కొట్టి వాటి ఫీడ్ తోటే ఇదన్నమాట. ఓకే. అండ్ మీకు ఎంటుకలతో ఆడుతుంది. ఓకే. ఇప్పుడు మీకు తెలుసా నా ఎంటుకలు ఎందుకు పోయాయో? ఓకే. టోటల్ ఎన్ని బర్డ్స్ ఉన్నాయి ఇక్కడ? ఇక్కడ అబౌట్ 200 బర్డ్స్ ఉన్నాయి. 200 వరకు ఉన్నాయి. ఓకే. సో కొన్ని దీంట్లో రెస్క్యూస్. ఓకే. కొన్ని వచ్చి ఐ వాజ్ వెరీ ఫేమస్ ఫర్ బ్రీడింగ్ సన్ కాన్యూర్స్. ఓకే. సో అవి కొన్ని ఉన్నాయి అన్నమాట. ఓకే. సో ఇప్పుడు నా తల మీద ఎన్ని పక్షులు ఉన్నాయి? ఒకటేనా? వస్తే హెయిర్ స్టైల్ అంతా పాడి చేస్తుంది అది. నాకు అట్లాంటి ప్రాబ్లమ్స్ ఎప్పుడు ఉండవు. ఓకే, వాట్ డు వి హ్యావ్ హియర్? నువ్వు మాట్లాడబాకురా, నువ్వు మాట్లాడేది తెలుగు, తమిళమా, మలయాళమా? దీస్ ఆర్ గినీ పిగ్స్. ఓకే. సో ఇవి అబ్సేషన్ గినీ పిగ్స్ అన్నమాట. సో ఇవి ఇప్పుడు కొన్ని ప్రెగ్నెంట్ ఫీమేల్స్ ఉన్నాయి. సో వి గాట్ దెమ్ ఇన్సైడ్. ఓకే. అక్కడ పిల్లలు కూడా కనపడుతున్నాయి, చూసారా? వెనకాల ఒక బుడ్డి పిల్ల ఉంది. అవునవును. సో దానికోసం సో దాని తర్వాత మళ్ళీ విల్ రిలీజ్ దెమ్ అవుట్. ఓకే. సో చిన్నగా ఉన్నప్పుడు వాటికి ఏం ఇన్ఫెక్షన్ రాకుండా అట్లాగా వి కీప్ దెమ్ ఇన్సైడ్ అన్నమాట. ఓకే. బట్ యూ కెన్ ఆల్సో ఇంటరాక్ట్ విత్ దెమ్ అన్నమాట. ఓకే, నైస్. మీ హెయిర్ స్టైల్ యాక్చువల్లీ బాగుంది. థ్యాంక్ యూ సో మచ్. వీటి వల్లనే అలా ఉంటే బెటర్ ఏమో. ఇప్పటికి ఇట్లా 100 times అన్నా 100 times పాడు చేసేస్తుంది. ఇదేం చెట్టో తెలుసా? ఇది టచ్ మీ నాట్. ఓకే. మీరు కానీ ముట్టుకుంటే నాకు మూసుకోబోతుంది. ఓకే, వావ్. సో యూ కెన్ ట్రై. సూపర్. దీంట్లో స్పెషాలిటీ ఏంటంటే ఇప్పుడు టీ ఆకులు ఇట్లా ముట్టుకున్నాను అనుకోండి, ఇది మాత్రం మూసుకుంటది. అదే నేను కానీ ఇక్కడ కానీ ముట్టుకున్నానంటే దాని బేస్ దగ్గర ఆకంతా వెనకాలకి వెళ్ళిపోతుంది. ఓకే. చూసారా, వెనకాలకి వచ్చేసింది ఆకు. అవునవును. ఇట్లా ట్రై చేయండి. ఓకే. అవును, అది కానీ అట్లా వెళ్ళిపోతుంది. సూపర్, బ్యూటిఫుల్. అసలు సడన్గా సిటీ నుంచి 5 minutes ఎక్కడికో వచ్చినట్టుంది నాకు కదా. ఇట్ ఇస్ సచ్ ఎ మ్యాజికల్ ప్లేస్. ఎగ్జాక్ట్లీ. ఇందాక దాకా కార్లో ట్రాఫిక్లో ఉన్నాను, కట్ చేసి ఓపెన్ చేస్తే ఇలాంటి ఒక బ్యూటిఫుల్ స్పాట్. సూపర్. ఇంకా ఇలా పైకి వెళ్ళి
పై నుంచి చూడొచ్చా మొత్తం? అన్ని పిట్టల్ని అంతా యూ కెన్ సీ ద హోల్ ప్లేస్ అన్నమాట ఇట్లా ఇక్కడ నుంచి. ఓకే, వావ్, చూడండి కదా ఎంత బ్యూటిఫుల్గా ఉందో. సూపర్ సూపర్, వెరీ బ్యూటిఫుల్. నిజంగా కెమెరాలో కంటే మీరు ఇక్కడికి వచ్చి ఫీల్ అయితే మాత్రం అసలు అదిరిపోద్ది అనమాట. ఇఫ్ యూ రియలీ లవ్ బర్డ్స్ అండ్ యానిమల్స్, దిస్ ఇస్ ద బెస్ట్ స్పాట్ ఫర్ యూ. ఇంకొకసారి చేస్తారా? భయపడితే చేస్తారా? పర్లేదు, అట్లా అదే కావాలి, అదే కావాలి. ఓకే, అరే బన్నీ నంతి, నా మీద నుంచి వెళ్తాయేమో, ఒకసారి తీ నన్ను. బాబా అసలు వెళ్ళబుద్ధి కావట్లేదు చెప్పాలంటే. ఇక్కడే ఎక్కువసేపు ఉండాలని ఉంది కదా. వెరీ మ్యాజికల్ ప్లేస్. అవును, ఇక్కడే ఎక్కువ ఫన్ ఉంది ఈ పక్షులతో అండ్ ఆల్. ఓకే, లెట్స్ గో. ఇంకా 50 కవర్ చేసామంట మనం, ఇంకా 50% ఉంది. లెట్స్ సీ. ఓ మై గాడ్, బాబా ఈమూస్. ఇవి ఈమూస్. ఐ విల్ బాబా అసలు చూడు, అసలు డేంజరస్ ఉన్నాయి చూడడానికి. డైనోసార్స్ లాగా ఉన్నాయి. ఇవి కరుస్తాయా? ఓకే, పట్టుకున్నా కూడా తప్పకుండా ఇట్లా పట్టుకోవచ్చా? యా. మై గాడ్, బాబా ఓకే. మీరు వాటి ఫీడ్ కూడా చేయొచ్చు. యూ కెన్ హోల్డ్ ద హోల్ థింగ్. ఓకే, కానీ గట్టిగా పట్టుకోవాలా? ఓకే, చాలా గట్టిగా లాగుతున్నాయి. మై గాడ్, బాబా నా హైట్ ఉన్నాయి ఇవి కదా. ఇవి ద వరల్డ్స్ 3rd లార్జెస్ట్ ఫ్లైట్లెస్ బర్డ్స్ అన్నమాట. ఓకే, ఇవి ఆస్ట్రేలియా నుంచి. ఓకే, సో ఆస్ట్రేలియన్ గవర్నమెంట్ యాక్చువల్లీ వీటిపైన 2 సార్లు వార్కి పోయింది. ఓకే, సో తుపాకులు అంతా పట్టుకొని పోయి వీటిని చంపేయాలని ట్రై చేస్తారు, ఎందుకంటే ఇవన్నీ చేలు తినేస్తున్నాయి. ఓకే, కానీ 2 సార్లు దే లాస్ట్ ద వార్ అనమాట. వేరస్ సో ఇక్కడ మేము ఏం నేర్పిస్తామంటే, ఏదైతే మీరు కొట్లాటలతోటి యూ కెనాట్ అచీవ్, ప్రేమతోటి యూ కెన్ అచీవ్. ఇప్పుడు అవి వచ్చి మీ దగ్గర ఇంత హ్యాపీగా తింటున్నాయి చూడండి, దే లెట్టింగ్ యూ టచ్. అవును, మస్తు వెరైటీగా ఉన్నాయి అసలు. యూ కెన్ టచ్ ఇట్ లైక్ దిస్, ఏం కాదు. ఓకే, అసలు చాలా డేంజరస్ ఉన్నాయి కానీ చాలా జెంటిల్ ఉన్నాయి. జెంటిల్ జైంట్స్. ఓ బాబా, ఇవి అది చూడు అది డామినెంట్ మేలు. ఓకే, సో రెండోది ఇంకొక మేలు. ఓకే, ఆయన గర్ల్ ఫ్రెండ్స్ దగ్గరికి వచ్చేటప్పటికి ఆయన కోపం వచ్చింది అనమాట. ఓకే, వీటి లోపలికి వెళ్ళొచ్చా? we don't let people go in, కానీ they are not dangerous. Okay. But it's better to be it's better అన్నమాట, just because మాకు we don't know how the guests behave. కానీ if the guests are behaving well, you can definitely మీరు పట్టుకోవచ్చు. You can hold this. అయితే ఒకసారి వెళ్దాం మనం. తప్పకుండా you can get the thing. పట్టుకొని వచ్చేసేయండి. ఓకే, రండి గైస్, లోపలికి వెళ్తున్నా. కొంచెం భయం వేస్తుంది. జురాసిక్ పార్క్ లోకి వచ్చిన ఫీలింగ్ అట్లానే ఉంది. ఎగ్జాక్ట్లీ, అసలు నిజంగా డైనోసార్స్ లాగా ఉన్నాయి. వాటి కళ్ళు అది షైన్. కమ్, యూ కెన్ ఫీడ్ దెమ్. ఓకే, అలే దిల్ జస్ట్ కమ్, వాటి ఫీడ్ కనపడంగానే వచ్చేస్తాయి. ఓకే, సే హెవీ మూమెంట్స్ ఇవ్వకండి. వావ్, ఒక పని చేస్తారా, ఇక్కడ దాండి. యూ కెన్ యాక్చువల్లీ, ఓ మై గాడ్, యూ కెన్ సీ హౌ ఇట్ హగ్ ఇవ్వచ్చా? దాని కింద వేసేయచ్చు గడ్డి, దిల్ స్టిల్ ఈట్ ఇట్. సో యూ కెన్, దానికి ఎంత ఇష్టం అంటే మనుషులు గీరుతా ఉంటే ఇట్ విల్ గో ఆఫ్ టు స్లీప్. ఓకే, అసలు దీని టెక్స్చరే మొత్తం వెరైటీ ఉంది కదా. నేను ఎప్పుడు ఫీల్ అవ్వలేదు ఇట్లాంటిది. ఇవి ఇండియాకి మీట్ పర్పస్ కోసం తీసుకొని వచ్చినారు. ఓకే, కానీ ఇప్పుడు నౌ దే ఆర్ ఆర్ పెట్స్ అన్నమాట. సో ఇప్పుడు ఇది మీరు కానీ చూసారంటే, ఇప్పుడు మీ చెయ్యి ఇక్కడ పెట్టండి, నా చెయ్యి దగ్గర. ఓకే, ఇక్కడ మీరు యూ కెన్ ఫీల్ ద బోన్. అది ఒక ఎస్యూవికి బ్యాష్ ప్లేట్ లాగా అనమాట. సో అవి పరిగెడుతున్నప్పుడు ఎప్పుడైనా పడితే దెబ్బ తగలకుండా ఉండేదానికోసం. ఇప్పుడు మీరు చూసేది చాలా పెద్ద అక్వేరియంస్. ఎక్సెప్ట్ దే ఆర్ నాట్ గ్లాస్, దే బిగ్ సిమెంట్ ట్యాంక్స్ అన్నమాట. పాండ్స్, బిగ్ పాండ్స్. సో ఇదొక ఆక్వా గార్డెన్ అని చేసినాము. ఇక్కడ మీరు నడుస్తున్నప్పుడు మీరు యూ విల్ వాక్ ఆన్ ఎ డిఫరెంట్ సర్ఫేస్ అన్నమాట. అండ్ ఇక్కడ చాలా గోల్డ్ ఫిషెస్ ఉన్నాయి.
వీ హ్యావ్ అబౌట్ 2000 గోల్డ్ ఫిష్ దీంట్లో. ఓకే. గోల్డ్ ఫిష్ కోయి మిక్స్ ఉన్నాయి. బ్యూటిఫుల్. సో దీంతో యూ కెన్ ఫీడ్ దెమ్ అన్నమాట. యాక్చువల్గా ఇది కూడా చాలా బాగుంది, ఎందుకంటే ఇలా డిమ్గా ఉంది కదా, అలాగా లేకుండా మంచి కాజీ ఫీల్స్ ఇస్తుంది. కాజీ ఫీల్స్ ఎగ్జాక్ట్లీ. ఇక్కడ వచ్చి మాకు గ్లో టెట్రాస్ ఉన్నాయి, చాలా గ్లో టెట్రాస్ ఉన్నాయి. ఓకే. ఇక్కడ ఏం చేస్తున్నాం అంటే వీటి వాటర్ వచ్చి మేము మా ప్లాంట్స్ కి ఫర్టిగేషన్ కోసం వాడుతున్నాం. ఇక్కడ పీస్ లిలీస్ ఉన్నాయి, బ్రోమిలియాడ్స్ ఉన్నాయి, ఆర్కిడ్స్ ఉన్నాయి, ఫర్న్స్ ఉన్నాయి, సైప్రస్ గ్రాస్ ఉంది. వీటన్నిటికి వీటి ఎరువే దీంట్లోకి పోతుంది అనమాట. ఓకే. సో దేర్ బై వీఆర్ గ్రోయింగ్ ఆల్ దీస్ ప్లాంట్స్ వితౌట్ ఎనీ ఫర్టిలైజర్ అనమాట. ఓకే. ఓకే, బ్యూటిఫుల్. నెక్స్ట్ ఏ స్పాట్ కి తీసుకెళ్తున్నారు? నెక్స్ట్ మనం పోయేది బయోటోప్ అన్నమాట. ఇది ఒక రెయిన్ ఫారెస్ట్ బయోటోప్. ఓకే. అంటే ఒక రెయిన్ ఫారెస్ట్ క్రియేట్ చేసినాము. ఓకే. ఇక్కడ బేసికలీ హైదరాబాద్ ఎట్లాగా వేడిగా ఉంటుంది కాబట్టి ఒక రెయిన్ ఫారెస్ట్ వేడిగా ఇంకా హ్యూమిడ్గా ఉంటుంది. ఓకే. సో ఇక్కడ ఒకటి మేము చెట్లు పెంచేసి నీళ్లు యాడ్ చేసేటప్పటికే అదే ఒక రెయిన్ ఫారెస్ట్ ఫీల్ వచ్చేసింది అనమాట. ఓకే. దీంట్లో పురుగుల నుంచి పిట్టల నుంచి కప్పల నుంచి అన్నీ ఉన్నాయి. ఓకే. సో యూ విల్ సీ. వావ్. సో ఇక్కడ దిస్ ఇస్ లైక్ ఎ ప్రాపర్ రెయిన్ ఫారెస్ట్ అన్నమాట. ఇక్కడ కొన్ని యూరేషియన్ లాఫింగ్ డవ్స్ ఉన్నాయి. ఓకే. మీకు అక్కడ కనపడతాయి, 3 కూర్చొని ఉన్నాయి పైన. ఓకే. వీటిని లాఫింగ్ డవ్స్ కూడా అంటారు. ఓకే. మీకు బ్యాక్గ్రౌండ్ లా శబ్దం వినపడుతుంది. ఓకే. ఓకే. సౌండ్. అది చూసారా? మేబీ మైక్ లో వినిపిస్తుందా లేదా? దయ్యాలు నవ్వుతున్నట్టు కదా. అండి ఇప్పుడు ఇక్కడికి వచ్చినప్పుడు మీకు దీంట్లో నత్తలు కనపడతాయి. ఓకే. యా, బ్రింగ్ దెమ్ డౌన్. ఇదొక నత్త. దీన్ని ఆఫ్రికన్ జాయింట్ హార్న్ స్నేల్ అంటారు. ఇది వాటి టెంటికల్స్, వాటి కళ్ళు కనపడుతున్నాయా పైన? ఇది దాని నోరు. ఓకే. ఓకే. ఇది దాని ఫుట్. ఓకే. కెన్ ఐ టచ్ ఇట్? yes. So I will give it before it gets scared and goes off inside. Okay. You can see దాని కళ్ళు ఇప్పుడు ఇవి ఉన్నాయి కదా, ఒకవేళ ఏదైనా ముట్టుకుందంటే లోపలికి పోతుంది. ఏం కాదు. దట్స్ అ సెన్సరీ ఆర్గన్ అన్నమాట. సో జస్ట్ బై డూయింగ్ దట్. వెరైటీ ఉంది ఇది కదా. దీనికి కూడా ఇట్లా అంటే ఫీల్ అవుతుందా? లే, దీనికి అంత అనిపించదు. కానీ అట్లానే ఇరిగిందంటే బతకలేదు, అది దాని ఇల్లు అన్నమాట. సో అట్లాగా ఇవి దే ఈట్ ఎనీ డీకేయింగ్ మ్యాటర్ అన్నమాట. ఓకే. సో ఆపిల్స్, ఇప్పుడు ఈరోజు పపాయ ఇచ్చినారు దానికి. ఇట్స్ మూవింగ్, బ్యూటిఫుల్ ఉంది, బాగుంది. అది ఇక్కడ వాటి గుడ్లు కనపడుతున్నాయి చూసారా? ఓకే. ఓకే. దే బ్రీడింగ్ యాజ్ వెల్. ఓకే. అవి ఇప్పుడు ఇంకా లోపల ఉందా లైఫ్? ఓకే. చిన్న చిన్న బుడ్డి వస్తాయి అన్నమాట దాంట్లో నుంచి. ఓకే. డంపీ ట్రీ ఫ్రాగ్ అని రాసింది. ఓకే. ఓకే, ఇది తెలుస్తాను మీకు. కెన్ యూ స్పాట్ ద ఫ్రాగ్? కెమెరామ్యాన్ has spotted. సో ఇది డంపీ ట్రీ ఫ్రాగ్. ఓకే. ఇది ఏదైతే ఉందో ఇది యాక్చువల్లీ ఆస్ట్రేలియన్ స్పీసీ అన్నమాట. ఓకే. సో గాడ్, వెరైటీ ఉంది ఇది. కప్పని పెంచు అన్నా, కప్పని పెంచు. ఇదిగోండి కప్ప. ఓకే. ఇవి ఇట్లా పట్టుకుంటే ఏదన్నా యాసిడ్ లాంటివి వదులుతాయి? ఇవి వదిలిపెట్టవు. ఇన్ఫాక్ట్ మన బాడీ ఆయిల్స్ దానికి ప్రాబ్లమాటిక్. ఓకే. సో అందుకని వీ డోంట్ రియలీ హ్యాండిల్ దెమ్. ఓకే. అండ్ వాటికి పెద్ద ఇష్టం కూడా ఉండదు అనమాట. సో చాలా మంది ఇది బొమ్మనా అని అడుగుతుంటారు, కానీ యూ కెన్ సీ ఇట్ ఇస్ బ్రీదింగ్, బతుకుంది. అక్కడ కదలకపోతే మాత్రం అది పక్క బొమ్మలాగే ఉంటుంది. గైస్ అది చూడండి, సూపర్. అది రింగ్ నెక్ ఫెజెంట్. ఓకే. దట్ ఈస్ ద బాయ్. ఒక సెకండ్ దర్శనం ఇచ్చింది, అది మళ్ళీ దాంకుంది. ఇదంతా నాకు ఏదో నిజంగానే ఏదో జురాసిక్ పార్క్ లో తిరుగుతున్నట్టు మొత్తం. ఆ చెట్లు, ఆ సెటప్ అంతా కూడా. మై గాడ్. సో దీని రింగ్ నెక్ ఫెజెంట్ ఎందుకంటారా? దాని గొంతు చుట్టూ వైట్ కలర్ రింగ్ కనపడుతుంది చూస్తారా, అందుకని దాని రింగ్ నెక్ ఫెజెంట్ అంటారు అనమాట. ఓకే. అది ఏ కంట్రీ నుంచి? ఇది సౌత్ ఈస్ట్ ఏషియా, చైనా, ఓకే, మలేషియా, సింగపూర్, ఆ స్ట్రెచ్ నుంచి అనమాట. ఓకే. బ్యూటిఫుల్, అసలు చాలా బాగుంది అది. ఓకే. వాట్ డు వి హావ్ హియర్? ఇక్కడ వీ హ్యావ్ ఎ నైల్ మానిటర్. ఓకే. కోమోడో డ్రాగన్ టైప్స్ ఉంది. ఇది ఓపెన్ చేస్తే బయటకు వచ్చేస్తుందా? ఇది దిస్ థింగ్ విల్ ట్రై టు ఎస్కేప్ ఇఫ్ వి డు ఇట్. ఓకే. మై గాడ్, సీ దిస్ ఇస్ క్రీపీ.
సో దిస్ ఇస్ స్టిల్ ఎ బేబీ అన్నమాట. ఓకే. ఇది పెద్దదైనప్పుడు ఇట్ విల్ గ్రో టు అబౌట్ 6 feet. ఓ మై గాడ్. సో ద ఐడియా ఇస్ ఇక్కడ ఇవి వెనమస్ ఇవి? దే నాన్ వెనమస్. ఓకే. కానీ వీఆర్ ట్రైంగ్ టు టీచ్ చిల్డ్రన్ కి అన్నిటి చూసి భయపడాల్సిన పని లేదు, ఓకే, బెదరాల్సిన పని లేదు. మనం చాలా వరకు జంతువులను చంపేసే పాములైనా దేన్నైనా భయంతో చంపుతాం. అవును. సో ఇక్కడ స్లోలీ ఈ యానిమల్స్ ఏంటంటే దే విల్ బికమ్ అంబాసిడర్స్ ఆఫ్ దేర్ కైండ్, వేరెన్ ఎవరైనా వచ్చినప్పుడు దే కెన్ ఇంటరాక్ట్ విత్ ఇట్, దే కెన్ నో లెర్న్ అబౌట్ ఇట్. సో అవగాహన అనేది చాలా ఇంపార్టెంట్. అవును. ఇక్కడ ఇది సవానా మానిటర్ అన్నమాట. ఓకే. ఇది కూడా బేబీనే. ఓకే. ఇది ఒక 4 feet వరకు పెరగచ్చు, 3 to 4 feet. ఇప్పుడు మీకు అక్కడ బల్బ్ కనపడుతుందా పైన? సో అదేంటంటే బాస్కింగ్ లైట్ అన్నమాట, హీటింగ్ కోసము. బికాస్ ఈరోజు చల్లగా ఉంది కాబట్టి వాటికి దే ఆర్ టేకింగ్ ఇన్ ద హీట్ అన్నమాట. సో కోల్డ్ బ్లడెడ్ యానిమల్ ఏంది, వార్మ్ బ్లడెడ్ యానిమల్ ఏంది, ఇవన్నీ వీ కెన్ ఎక్స్ప్లెయిన్ అన్నమాట. యాక్చువల్లీ దీంట్లో 2 ఉన్నాయి. ఇంకొకటి పైన అక్కడ కూర్చొని ఉంది, మీకు కనపడా ఎదురుగా రైట్ ఇన్ ఫ్రంట్. అసలు బల్లీలు అంటే భయం ఉన్న వాళ్ళకైతే ఇక్కడ గూస్ బంప్స్ వస్తాయి. సో ఇవి వీ డోంట్ లెట్ పీపుల్ ఇంటరాక్ట్ అన్నమాట, కానీ దే కెన్ సీ, దే కెన్ లెర్న్. ఓకే. ఇంటరాక్ట్ అయ్యే రెప్టైల్స్ కూడా ఉన్నాయి. ఓకే. సో నెక్స్ట్ విల్ గో అండ్ సీ ఇంటరాక్టివ్ రెప్టైల్స్. ఓకే. దాంట్లో ఇప్పుడు నేను మీకు మా స్పాట్ గన్ కనిపిస్తాను. ఓకే. స్పాట్ డాల్మేషన్, వాడికి చెవుడు, ఓకే, వాడికి కనపడితేనే తెలుస్తుంది, అదర్వైజ్ హీ కాంట్ హియర్. బుడ్డి స్పాట్, బ్యూటిఫుల్. డాల్మేషన్ అన్నమాట. డెఫ్ పాపం. ఇది బ్రీడ్ క్యారెక్టర్, కొన్నిటికి ఇన్బ్రీడింగ్ వల్ల డెఫ్నెస్ వస్తుంది. ఓకే. సో అందుకని పుట్టినప్పటి నుంచి డెఫ్ ఇది. అయ్యో. కానీ సాయంకాలాలు వదిలిపెట్టేస్తాము. ఓకే. వాడు పరిగెత్తే అంత హీ లివ్స్ అ నార్మల్ లైఫ్. ఓకే. కానీ ఇట్స్ జస్ట్ దట్ హీ ఇస్ డెఫ్ అన్నమాట. పిలిస్తే వినపడదు, మళ్ళీ వాడు ఎదురుకి వెళ్ళి డాన్స్ చేయాలా, అప్పుడు వాడు చూసి వచ్చేస్తాడు అనమాట. ఓకే. ఇది ఇప్పుడు చిన్నదా? ఇది అబౌట్ 1.5 year old అన్నమాట. ఓకే. ఓకే. ఇంకా పెరుగుతుంది సైజు? లే అంతే. ఓకే, అంతేనా? ఓకే, బ్యూటిఫుల్. ఏం వినిపిది పాపం. వీడికి ఇంకొక బ్లాక్ డాగీ ఉంది బయట. ఓకే. వీడి గర్ల్ ఫ్రెండ్. సో వీడి పేరు స్పాట్, దాని పేరు స్పాట్లెస్. ఓకే. అసలు చూడండి ఎట్లా పట్టుకొని వదలట్లే, ఏంటే వెళ్ళొద్దా? ఓకే. మార్కు అదేంటి అసలు వెళ్ళనియట్లేదు. గుడ్ బై, గుడ్ బై. మర్చుకో బుడి, మర్చుకో. బ్యూటిఫుల్. ఇంకా ఓకే, ఇక్కడ మా డక్ పాండ్ ఉంది. ఓకే. ఓకే, బ్యూటిఫుల్. ఇది బేసికలీ ఇంకా వీఆర్ వర్కింగ్ ఆన్ ఇట్ అన్నమాట. ఓకే. కానీ బేసికలీ ఇది చేసింది ఎందుకనంటే మా బాతులు నీళ్ళలోకి వెళ్ళి టాయిలెట్ పోతాయి. ఓకే. సో ఆ నీళ్లు మేము మా చెట్లకు వాడుకుంటాము. ఓకే. సో దాంతో ఫ్రీ ఫర్టిలైజర్ అన్నమాట మాకు. మేము ఫర్టిలైజర్ పైన ₹1 ఖర్చు పెట్టాం. ఓకే, నైస్, సూపర్. ప్లస్ ఎగ్స్ బోనస్. ఓకే. ఇందులో ఏముంది? ఇందులో ఒక స్పెషల్ యానిమల్ ఉంది, దీన్ని బియర్డెడ్ డ్రాగన్ అంటారు. కానీ నేను మీకు ఐ విల్ షో ఇట్ ఇన్ అనదర్ ప్లేస్ వేర్ యూ కెన్ యాక్చువల్లీ హోల్డ్ ఇట్. ఓకే. సో ఓకే. ఇదొక ఆస్ట్రేలియన్ లిజర్డ్. ఓకే. దీన్ని బియర్డెడ్ డ్రాగన్ అంటారు. ఓకే. సో యూ కెన్ సీ దిస్ థింగ్. నేను కూడా మీరు కొంచెం ఇట్లా పెట్టండి, ఏం పారిపోదు కదా? అబ్సల్యూట్లీ నో. Okay, so you can just put it close. So you get a good nice photo. Oh my god, దీని టెక్స్చర్ ఏంటి అసలు అట్లుంది? ముళ్ళులు పర్లేదు, ఏమి చాలా డేంజర్ ఉంది చూడడానికి అయితే. ఏం అటాక్ చేయదు కదా? అస్సలు చేయదు. ఇది ఒక హర్బివోరస్ లిజర్డ్ అన్నమాట. ఓకే. చిన్నగా ఉన్నప్పుడు పురుగులు అయి తింటాయి, పెద్దదైనాక దే ఓన్లీ ఈట్ లీవ్స్ అండ్ ఫ్రూట్స్ అట్లా అన్నమాట. ఓకే. ఫస్ట్ టైం పట్టుకుంటా. దీని టైల్ కూడా ఇట్లా అనొచ్చా? అదేమో. ఓ మై గాడ్, వెరైటీ ఫీలింగ్. నాకు మొత్తం గూస్ బంప్స్ వస్తున్నాయి. అబ్బో, ఇది కానీ హెవీ మూమెంట్ ఇస్తే నేను ఇక్కడే పారిపోతా. నోరు తెరిచింది అది, ఒకసారి చూడండి. అదేం లేదు, అది జస్ట్ వేడిగా ఉన్నప్పుడు ఏం చేస్తుంది అంటే నోరు తెరిచినప్పుడు దాంట్లో నుంచి హీట్ ఎస్కేప్ అవుతుంది అన్నమాట. ఓకే. దీన్ని పట్టుకుంటే అండ్ ఇక్కడ చూసారా ఈ కలరేషన్ డిఫరెంట్ ఉంది. ఇదేంటంటే పాత స్కిన్ వదిలిపెట్టి కొత్త స్కిన్ వస్తుంది అన్నమాట.
సో రెప్టైల్స్ కి ఏంటంటే అట్లా డల్ ఉండి స్కిన్ వదిలిపెడుతున్నాయి అంటే హెల్దీగా ఉన్నట్టు, అంటే పెరుగుతున్నాయి అని సైజ్ లో. ఓకే, బ్యూటిఫుల్ అండ్ ఎక్స్ప్రెషన్ పలకట్లే కానీ కింద తడిసిపోతుంది. ఓకే, పెట్టేద్దాం, మీరే పెట్టండి నాకు. అమ్మ బాబాయ్, అసలే మై గాడ్. అబ్బా, దాన్ని పట్టుకుంటే అది చేతి మీద ఉంటే మొత్తం ఏదో ఫీల్. నార్మల్గా ఇంట్లో బల్లిని చూస్తేనే నాకు కొంచెం అలా అనిపిస్తుంది, అలాంటిది మళ్ళీ అది మొత్తం వెరైటీ ఉంది చేతులు. ఓకే, నైస్. ఓకే, లెట్స్ మూవ్ టు అదర్ పెట్. వి హావ్ టర్కీస్. మా టర్కీ స్పెషాలిటీ ఏంటంటే మీరు కానీ గట్టిగా నవ్వినారంటే అది కూడా మేము అడ్జస్ట్ నవ్వుతుంది. ఓకే, ఏదో ఒకసారి చూపించండి. ట్రై చేస్తారా? సూపర్. అర్రే, ఇది చాలా బాగుంది. యూజువల్గా అన్ని టర్కీస్ ఇంతేనా? ఇదే ఇట్లా అన్ని అట్లాగే ఉంటాయి. వాటికి శబ్దం చేసినప్పుడు దే రిప్లై బ్యాక్. చదువుతూ మొగై మాత్రమే చేస్తాయి. ఓకే, ఫీమేల్స్ డోంట్ కేర్ అన్నమాట. జనరల్ గా అట్లా కోయిలలో చూస్తాం కదా ఇట్లా మనం కూకు అంటే. ఓకే, సో ఇట్స్ లైక్ దట్. కానీ వీటికి కెన్ డూ ఎనీ నాయిస్. ఓకే, అండ్ అవి చేస్తాయి అన్నమాట. దే రెస్పాండ్ బ్యాక్. ఓకే, ఎందుకు దాని టెరిటరీ కాపాడుకోవడానిక? అంటే అది ఐఎమ్ హియర్ అని చెప్పేదానికోసం అన్నమాట. ఓకే, అదే మనం మాట్లాడుతున్నా కానీ అది అరిచేస్తుంది. బ్యూటిఫుల్, సూపర్. ఓకే, ఏముంది మీ చేతిలో? ఏం దాచి పెడుతున్నారు? నేను మీకు వరల్డ్ స్మాలెస్ట్ కొండ సిలువ అన్నమాట. ఓకే, దీన్ని బాల్ పైథన్ అంటారు. ఓకే, రాయల్ బాల్ పైథన్ అని కూడా అంటారు. బాల్ పైథన్ ఎందుకంటే అది భయపడినప్పుడు ఒక బాల్ అయిపోతుంది. ఓకే, రాయల్ బాల్ పైథన్ ఎందుకంటే క్లియోపాత్రా తెలుసా, ఒక ఈజిప్షియన్ క్వీన్ ఉండింది క్లియోపాత్రా, చాలా అందమైన మనిషి అంట. ఓకే, ఆమె వీటిని జ్యువెలరీ లాగా వేసుకునేది దాని ఆ మెడలో. ఓకే, ఇక్కడ మేము మెడలో వేయనిము, కానీ యూ కెన్ హోల్డ్ ఇట్ అండ్ లెర్న్ అబౌట్ ఇట్. ఆహా, భయపడద్దు. ఇట్స్ అ వెరీ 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 ఫ్రెండ్లీ స్నేక్. ఓకే, ఏం బైట్ చేయదు కదా? అస్సలు చేయదు. సో మీ జీవితంలో ఫస్ట్ టైం ఎట్లా కనిపిస్తుంది? అది ఏల్ని చూస్తుంది. అది ఇప్పుడు వరకు కరవాల్సి వస్తే ఇప్పుడు గడిచేసి ఉండేది. అది ఏం చేయదు, డోంట్ వరీ. ఇట్ ఈస్ లెస్ డేంజరస్ దెన్ యువర్ మ్యాథ్స్ టీచర్. ఓకే, సో దీంట్లో దీన్ని ఇట్లా పట్టుకొని తిప్పినా ఏం పర్లేదు కదా? ఏం కాదు, యూ కెన్ డూ ఎనీథింగ్. వెరైటీ ఉంది అసలు, మొత్తం మెత్తగా ఒక వెరైటీ ఫీలింగ్ అనమాట, డిఫరెంట్ ఫీల్. లెట్స్ సీ. మై గాడ్, అది అట్లా ఏళ్ళ దగ్గరికి వస్తేనే నాకు భయం వేస్తుంది. దీనికి హోల్స్ ఉన్నాయి చూసారా మీద? అవేంటంటే ప్రెడేటర్ మూవీ చూసారా? ప్రెడేటర్ మూవీలో ఆ థర్మల్ ఇమేజింగ్ తీసుకుంటుంది చూడండి మనిషిది, గ్రీన్ బ్లూ రెడ్ లో. సో అది కూడా అట్లాగే అన్నమాట. ఇప్పుడు మీ చేతిది మీ బాడీది థర్మల్ ఇమేజ్ చూస్తుంది అనమాట. సో నాకేమైనా డేంజర్ ఉందా, ఈ ఎలుకనా మనిషినా, ఎలుక అయితే తినొచ్చా, మనిషి అయితే నన్ను తింటాడా అనేది అనమాట. బట్ ఇదేంటంటే చిన్నప్పటి నుంచి మా దగ్గరే పెరిగింది, దానికి అస్సలు మనుషులు అంటే భయం లేదనమాట. దాని నాలుగు కూడా టచ్ చేస్తుంది నాకైతే కింద తడిసిపోతుంది అసలు. కదపాలంటేనే భయం వేస్తుంది, అది ఎట్లా రియాక్ట్ అయిద్దని. పర్లేదు కదా కదిపినా? అస్సలు నో ప్రాబ్లం. ఓకే, ఇప్పుడు అది చూసారా తోకతో గ్రిప్ తీసుకుంటుంది మీ దగ్గర. ఇప్పుడు దీనికి ఎంత పొడుగు తోక ఉంటుంది అనుకుంటారు? ఎంత? ఎక్కడి నుంచి? ఇక్కడ నుంచి ఉంటుంది దాని తోక. నాకు తెలిసి ఇక్కడి నుంచి. ఇది దాని తోక ఇంతనే. ఓకే ఓకే ఓకే, ఇక్కడ వరకు ఇక్కడ నుంచి తోక. ఫస్ట్ టైం స్నేక్ ని పట్టుకుంటున్నా, ఇప్పటిదాకా ఎప్పుడు పట్టుకోలే. అది కదలినంత వరకు బాగానే ఉంది, కానీ అది మూమెంట్ ఇస్తేనే భయం వేస్తుంది. వస్తే వద్దు వద్దు. ఇప్పుడు మీకు ఇంకొక పాము అన్నమాట. ఇది కార్న్ స్నేక్. ఇది దానికన్నా కొంచెం ఫాస్ట్ ఉంటది, ఓకే, కానీ ఈక్వలీ ఫ్రెండ్లీ అన్నమాట. ఇది మన జరిపోతుంటుంది కదా, జరిపోతు వెరైటీ, కానీ అమెరికన్ అన్నమాట. ఓకే, ఇప్పుడు దీనికి ముందర మీరు
ఆ పైథాన్ చూస్తుంది, కొందరు చూసింది, అది ఆఫ్రికన్ స్పీసీ, ఇది అమెరికన్ స్పీసీ అన్నమాట. ఓకే, దీన్ని కార్న్ స్నేక్ అంటారు. ఓకే, ఇది ఎంత పెద్దగా అవుతుంది? This will grow to about 6-7 feet. ఓకే, ఇంకా విత్ కూడా అంతే ఉంటుంది, మన సేమ్ మన జరిపోతు లాగే ఉంటుంది అనుకోండి. ఓకే, ఓకే, కానీ దిస్ ఇస్ స్లైట్లీ మోర్ యాక్టివ్ స్నేక్ అన్నమాట. ఇవి ఇంకా ఈ కలర్ లో ఉన్నాయి కాబట్టి అంత భయం వేయట్లేదు, కానీ బ్లాక్ ఉంటే మాత్రం భయం వేస్తుంది. మామూలు భయం ఏది. ఇది ఇప్పుడు మీరు చూసారా, కొంచెం స్కిన్ డల్ ఉంది, యాక్చువల్లీ చాలా బ్రైట్ ఉంటుంది. అదేంటంటే ఇప్పుడు స్కిన్ వదిలిపెట్టబోతున్నాను, తినేసింది. సో ఇప్పుడు స్కిన్ వదిలిపెట్టినప్పుడు ఇంకా బ్రైట్ గా కనపడుతుంది అనమాట. ఇలా వీటి తల ముందు ఇట్లా మన మూవ్మెంట్ చేస్తే ప్రవోక్ అవుతాయి? లేదు, ఏం చెయ్యవు. సో ఇక్కడ ఏంటంటే వి ట్రైన్ అవర్ స్నేక్స్. ఓకే, ఇప్పుడు మీరు కుందేలు పట్టుకున్నారా, పిట్టలు పట్టుకున్నారా, సో ఇప్పుడు ఇది ఆ టంగ్ ఇట్లా అంటుందంటే దాన్ని మీ టేస్ట్ చూస్తుందా, మరి నన్ను ఎందుకు కరవట్లేదు అంటే వీటికి వి హావ్ ట్రైన్ దెమ్ ఇన్ సచ్ ఏ వే, అది ఉట్టి వాటి ఫీడింగ్ స్టేషన్ పోయినప్పుడే అది తింటాయి అనమాట, మిగిలినప్పుడు దే డోంట్ అటాక్ అనమాట. సో చిన్న పిల్లలకి, ఒకవేళ స్కూల్ పిల్లలకి ఇచ్చినా గానీ ఇట్ ఈస్ నాట్ ఎ రిస్క్. ఓకే, మై గాడ్, అది కొంచెం ఎక్కువ భయంకరంగా ఉంది, ఫాస్ట్ కదులుతుంది, కానీ దిస్ ఈస్ మోర్ లైక్ అ టాయ్ కదా. ఆ పింక్ కలర్ అది బ్యూటిఫుల్. ఇంకెళ్ళకు, షర్ట్ లోపలికి వెళ్ళకు. ఓకే, స్ట్రైట్ గా. సో అన్ని పాములు ఇట్లా పోవు అనమాట, కొన్ని స్ట్రైట్ కూడా పోతాయి అనమాట. అటు మసిల్ మూవ్మెంట్ బట్టి చేంజ్ అవుతుంది. ఓకే, ఓ మై గాడ్, దీన్ని దిస్ ఇస్ అవర్ ఆల్బైనో ఇగ్వానా. ఓకే, ఓకే, మీరు ఫస్ట్ యూ కెన్ టచ్ ఇట్ ఫర్ ఎ వైల్, ఐ ట్రై టు కామ్ ఇట్ డౌన్. అదే ఎక్కడికో వెళ్ళిపోవాలని ట్రై చేస్తుంది, ట్రై టు. సో ఓకే, I'll give it to you. మీ చెయ్యి ఊరికే ఇట్లా పెట్టండి. ఓకే, ఇదే ఎక్కువ భయంకరంగా ఉంది వాటి కంటే. సో యూ కెన్ జస్ట్ రబ్ ఇట్ హియర్ అండ్ గీకేస్తున్నా. ఒక్క నిమిషం, మీరు ఊరికే ఇట్లా కొమ్మలాగా ఇట్లా పెట్టాలండి. ఓకే, సో ఇది మా ఇగ్వానా. ఇట్ విల్ ఓన్లీ క్లైంబ్ టిల్ దట్ highest point and keep quiet అన్నమాట. It will sit there quietly. సో ఇగ్వానాకి ఎన్ని కళ్ళు ఉంటాయో తెలుసా? 2 అనే అందరు అనుకుంటారు. 2 మీకు కనపడతాయి. ఓకే, ఇక్కడ పైన ఇక్కడ ఒక డాట్ ఉందా, అది దాని 3వ కన్ను. అవునా? సో అది పండుకొని ఉన్నప్పుడైనా గానీ పైన గద్దె ఎగిరినా ఏదైనా గానీ దానికి తెలిసిపోతుంది అనమాట. Okay, that's actual eye then. That's a photo sensitive receptor anamata. Okay. So likes to. Okay, chill, sleep. Danger ఉంది. ఇంత డేంజర్ ఉన్నా కానీ ఇది కార్నివర్స్ కాదు కదా. ఇది వరల్డ్స్ బిగ్గెస్ట్ హెర్బివోరస్ లిజర్డ్. వరల్డ్స్ బిగ్గెస్ట్ అన్నమాట. దీనికన్నా పెద్ద లిజర్డ్ ఉండదు. ఏదైతే హెర్బివోర్. ఇది ఇంకా బేబీ. ఇది గ్రో టు అబౌట్ 6 feet అన్నమాట. ఓకే, ఇవి అటాక్ చేస్తాయా నార్మల్లీ? ఏమి అసలు ఫుల్ ఫ్రెండ్లీ? ఇప్పుడు ఉంది కదా మీ చేతిలో, ఇట్ ఈస్ సూపర్ ఫ్రెండ్లీ. ఓకే, ఒకవేళ వైల్డ్ ఉన్నాయంటే అప్పుడు అవి కరవగలుగుతాయి. దానికన్నా తోకతోటి ఇప్పుడు తోక చూసారు, దాంతో ఇట్ కెన్ హిట్ అన్నమాట. ఓకే, బ్యూటిఫుల్, చాలా బాగుంది. దీనికి ఏమన్నా ఉందా పేరు? దీని పేరు హల్క్. సో సేమ్ యాజ్ యువర్ మీ పెట్ పేరు అన్నమాట. HULK-నా HALK-నా? HULK. అయితే మాది కాదు. ఓకే, పర్ఫెక్ట్. మాది HALK హల్క్. బ్యూటిఫుల్. ఇది మా ఫార్మ్ షాప్. ఓకే, ఇక్కడున్న ఫార్మర్స్, ఇక్కడున్న స్టాఫ్ వాళ్ళే దే మేక్ డిఫరెంట్ థింగ్స్ అన్నమాట ఇక్కడ. ఓకే, నైస్. సో ఇక్కడ మీకు వర్మీ కంపోస్ట్ దొరుకుతుంది. ఓకే, పిడకలు దొరుకుతాయి. వాళ్ళు చేసే టెరేరియంస్. ఓకే, బ్యూటిఫుల్. ఓకే, సో ఇక్కడ డిఫరెంట్ కైండ్స్ ఆఫ్ టెరేరియం, డ్రై టెరేరియంస్, వెట్ టెరేరియంస్. సో దిస్ ఇస్ అ వెట్ టెరేరియం అన్నమాట. డ్రై టెరేరియం, అక్కడ వెట్ టెరేరియం ఉంది. ఓకే, ఇక్కడ ఉన్న పడిపోయిన మొద్దులతోటి వాటితో దే మేక్ స్టాండ్స్. ఓకే, బ్యూటిఫుల్. అండ్ తాగేసిన బాటిల్స్ తోటి దే మేక్ మనీ ప్లాంట్స్ అట్లా పెట్టి. సో ఇవన్నీ వాళ్ళ సెకండరీ సోర్స్ ఆఫ్ ఇన్కమ్. ఉట్టి సాలరీ ఇస్తే ఈ రోజు ఎవరికి సరిపోతుంది? 20,000 30,000 ఇట్ డజంట్ మేక్ ఎ డిఫరెన్స్. సో దీంట్లో ఇఫ్ దే కెన్ మేక్ అనదర్ 5,000-10,000 rupees ఇట్ మేక్ సమ్ దిస్ థింగ్. ఇవి ఎయిర్ ప్లాంట్స్. ఇప్పుడు మీరు అక్కడ స్నేల్స్ చూసారు కదా, అవి చనిపోతాయి ఒక పాయింట్ తర్వాత. సో వాటిని
వీఆర్ యూసింగ్ దెమ్ ఫర్ ఎయిర్ ప్లాంట్స్ అనమాట. దీనికి సాయిల్ అక్కర్లేదు, ఓకే వెరీ లో మెయింటెనెన్స్. ఓకే సో ఇట్స్ అ వెరీ నైస్ వే ఆఫ్ డూయింగ్ థింగ్స్. బ్యూటిఫుల్. సో అవి కాకుండా డిఫరెంట్, మీరు చిన్నప్పుడు చూస్తుంటారు, ఇవి గుర్తుందా? ఇంట్లో చూస్తారా? అది ఇట్లా డిఫరెంట్ షేప్స్ అన్ని తయారవుతున్నాయి. బ్యూటిఫుల్. సో ఈ నా ఏజ్ వాళ్ళకి కూడా వాళ్ళ చైల్డ్హుడ్ రిమైండ్ చేస్తుంది అనమాట. సో ఇక్కడ తయారు చేసిన ఇవన్నీ మోర్లెస్ ఇక్కడ తయారు చేసాం, మా స్టాఫ్ తయారు చేసాం, ఇవన్నీ ఆల్ ఇస్ డన్ బై అవర్ స్టాఫ్. వి ఆల్సో హ్యావ్ టీ షర్ట్స్, ఇవన్నీ దట్ డిజైన్డ్ బై మై స్టాఫ్. ఇప్పుడు మీరు కార్న్ స్నేక్ చూసారు కదా, సో you want to take a corn snake home, కానీ you don't want to feed it, buy a t-shirt. So we have our sun conures. So అట్లాగే అనమాట ఆ t-shirts. So we have different sizes. So అట్లా అనమాట. This all what sustains the farmers. బ్యూటిఫుల్ కాన్సెప్ట్. థ్యాంక్ యూ అండి. ఇంకా ఇక్కడ ఫోటోగ్రాఫ్స్ కూడా ఉన్నాయి. ఇవన్నీ ఇక్కడ తీసిన ఫోటోగ్రాఫ్స్ అనమాట. మీ నైల్ మానిటర్ కానీ ఇక్కడ ఉన్న వైల్డ్ పిట్టల్ది వాటిది, దే ఆర్ ఆల్ టేకెన్ బై మై స్టాఫ్ ఓన్లీ అనమాట. సో వాళ్ళు ఇక్కడ తీసి వాళ్ళు దాన్ని ఫోటో ఫ్రేమ్ చేసి దే ఆర్ ట్రైయింగ్ టు సెల్ ఇట్. బ్యూటిఫుల్. థ్యాంక్ యూ సార్, మాకు మొత్తం టూర్ ఇచ్చినందుకు. ఇప్పుడు చూసాక మా ఆక్వా ఫ్యామిలీ కూడా వస్తారు, విజిట్ చేస్తారు. వాళ్ళకు కూడా ఇలానే చూపిస్తారా? తప్పకుండా. ఐ థ్యాంక్ యూ, మీరు వచ్చారు, యూ స్పెండ్ యువర్ టైమ్, యువర్ ఎనర్జీ. ఐఎమ్ గ్రేట్ఫుల్. అండ్ ఎవ్రీబడి ప్లీజ్ కమ్ ఎంజాయ్ దిస్ ప్లేస్. ఎస్, దిస్ ఇస్ అ బ్యూటిఫుల్ ప్లేస్. మీకు యానిమల్, బర్డ్స్, రెప్టైల్స్, నేచర్ ఇష్టమైతే మాత్రం చెప్తున్నా కదా, బెస్ట్ స్పాట్. ఒక్కసారి మీ వీక్లో ప్లాన్ చేసుకొని రండి, సూపర్ ఎంజాయ్ చేస్తారు పక్కా. అదైతే గ్యారంటీ కదా? గ్యారంటీడ్. సో ఓకే, అవుటర్ ఇచ్చేద్దాం. నా అవుటర్ ఒక స్టైల్లో ఉంటుంది. హాబీలో జాయిన్ అవ్వడానికి రండి, మీరు చెప్పండి. ఐ హావ్ నో క్లూ. హాబీలో జాయిన్ అవ్వడానికి సింపుల్గా సబ్స్క్రైబ్ చేయండి. హాబీలో జాయిన్ అవ్వడానికి సింపుల్గా సబ్స్క్రైబ్ చేయండి. నేను మీ రఘురామ్ రాజా. ఓకే, థ్యాంక్ యూ సో మచ్.